안녕하세요. 오늘은 무한의 계산을 해보려고 합니다. 이게 제가 산 캐릭터가 아니고 이벤트 미션 캐릭터예요. 무슨 미션이었던지는 기억이 잘 안 나요. 안돼! 200일 광고를 볼게요. 자, 그럼 이거 광고 보고 죽으면은 오늘 영상 마칠게요. 그리고 오늘은 편집입니다. 자, 이제 한번 부활을 해볼게요. (300까지는) 못 갈 것 같죠? 갈 수 있을까요? 갈 수 있어요. 400은 일단 못 가고요. 이 빨리 못 가서 죽어요. 338이요. 금메달. 자, 오늘 영상 재밌게 보셨다면 구독과 좋아요 꾹꾹 눌러주세요. 그럼 다음 시간에 만나요. 안녕. 옐로우 마스크네요. 네, 한 번만 더 할게요. 커스텀은 많이 안 쓰는데 일단 어차피 이거 2개 획득하니까 자, 이거 뽑았고 자, 그럼 오늘 영상 재밌게 보셨다면 구독과 좋아요 꾹꾹 마지막으로 한 번 더 눌러주세요. 안녕. 끝났어?